แข็งแรง แข็งแรง อยู่กับลูกกับหลานไปนานๆ ก่อนนะ จ้ะ เออ ถ้ายายดื้อนะ แล้วยายไปเดินเดินแล้วล้มเนี่ย มันทรมานนะคะ เจ็บเอง เพราะงั้น ทรมานเอง ยายก็ค่อย นะ นะ ยายจะทรมานในการนอนติดเตียงนะคะ คิดถึงลูกถึงหลานก็ต้องค่อยๆ เดินนะ ต้องค่อยๆ เดิน ต้องระวังตัวเอง เรียกลูกเรียกหลานมานะ มันลื่น ค่ะ โอเค บุญรักษาพระคุ้มครองคุณยายนะคะ ยายแข็งแรง แข็งแรงนะ โอเค น้องจ๋า ไว้คุยกัน โอเค ให้มี ค่ะ เออ ไว้คุยกัน หลานไปเรียน โอเค พี่บริวารห่วงอยู่ที่บอกให้แนะนำให้ติดไอ้กล้องวงจรปิดนะ ห่วงยายเป็นยังไงอะไรนะ น่ารัก เนี่ย จ้อง กินข้าวกับหยังนั่นน่ะ กินข้าวกับต้มหน่อไม้ บักแตง ห่อ เมื่อวานนี้แม่ห่อชุบหมู อันที่ว่าเห็น ก็เลยซื้อหมู ได้คนละสองห่อกับลูกชาย เฮ็ดหยังก็แบ่งให้เขาเนาะ โอ้ย หนังบักใหญ่แท้ละตอนหนังอะ หนังเปื่อยเด้ หนังหมูมันใหญ่อะ หนังหมูแกบอก แล้วก็กินกับอันนี้ กินดิบติละน่ะ บ่ย่างบ่หยัง กินกับอันนี้ หน่อไม้ ต่างซะนะ